అప్పుడు നമ്മൾ ఇదువరే ఎక్స్‌పీరియన్స్ ചെയ്യാത്ത വഴിയെ ദൈവം നമ്മളെ നടത്തുന്നില്ല. ఇంతవరకు మనం ఎక్స్‌పీరియన్స్ చేయని ఒక మార్గంలో ప్రభువు మనల్ని నడిపించనయ్యున్నాడు. അപ്പോൾ നമുക്കൊരു ചോദ്യമുണ്ട്. അപ്പോൾ നമ്മൾ വഴി എങ്ങനെ കണ്ടുപിടിക്കും? అంటే మనకు ఒక పని ఉంది. ఏంటిదంటే మన యొక్క మార్గం ఏంటిదో అని చెప్పి కనిపెట్టుకోవాలి. ഞാനും നിങ്ങളും നിത്യ കനാന് വേണ്ടി യാത്രയാകാൻ വിളിക്കപ്പെട്ടവരാണ്. మీరు నేను నిత్య కానాను యాత్ర కొరకు మనం పిలువబడి ఉన్నాం. എങ്ങനെ പോണമെന്ന് നമുക്കറിയത്തില്ല. ఎక్కడ వెళ్ళాలని మనకు తెలియదు కానీ ആര് കൂടെ വരുമെന്ന് നമുക്കറിയത്തില്ല. ఎవరితో వస్తారని మనకు తెలియదు కానీ വിളിച്ചവന്റെ മുഖത്തേക്ക് നോക്കി നമ്മൾ യാത്ര ചെയ്യുകയാണ്. పిలిచిన వాని ముఖమును చూస్తూ మనం నడిచిపోవాలి. ഈ വഴിയിലെങ്ങും നമ്മൾ തകർന്നു പോകാൻ ഇടയാകരുത്. ప్రభా ఈ మార్గము ఎక్కడ వెళుతుందో మాకు తెలియదు కానీ ആ യാത്രയ്ക്ക് ആരാണ് കൂടെ വരുന്നത്? ప్రభా ఈ యాత్రకు ఎవరు తోడుగా వస్తారో మాకు తెలియదు కానీ ഇസ്രായേൽ ജനത്തിന് ദൈവം ഒരു ഉപാധി പറഞ്ഞു കൊടുത്തു. ఇదిగో ఇశ్రాయేలులకు ప్రభు ఒక ప్రవచనం పలికాడు. നിങ്ങൾ മുൻപേ പോയിട്ടില്ലാത്ത വഴിയാ പോകുന്നത്. ఇదిగో మీరు ఎన్నడూ నడవని ఒక మార్గములో నడిపిస్తాను. പക്ഷെ വഴി അറിയണമെങ്കിൽ ఇదిగో ఆ మార్గము మీరు తెలుసుకోవాలి.